హాయ్ ఫ్రెండ్స్, నా పేరు సతీష్. మీరు చూస్తున్నారు సతీష్ టెక్నాలజీ యూట్యూబ్ ఛానల్. ఈరోజు మనం వైర్కి సీసీ కెమెరా వైర్, ఇది 3+1 వైర్, ఇది 3+1 వైర్కి బిఎన్సి ఏ విధంగా కనెక్ట్ చేయాలి అనేది మనం ఈ వీడియోలో చూద్దాం. అలాగే ఇందులో వచ్చేసి మనకి 3 టైప్ బిఎన్సీస్ ఉంటాయి. ఒకటే ఇది వైర్ టైప్ అనమాట, వైర్ టైపు. అలాగే వచ్చేసి మనకి కనెక్టర్ ఇది. అలాగే ఇది కూడా మనకి వేరే, అంటే 3 టైప్స్ ఉంటాయి మొత్తం. ఇవి 3, ఇది ఒకటి, ఇది 2, మొత్తం ఈ 3. ఇవి ఎలా కనెక్ట్ చేయాలి అనేది ఒకసారి చూపిస్తాను మీకు 1 by 1. ముందు వైర్ కనెక్టర్ ఎలా కనెక్ట్ చేయాలి అనేది చూద్దాం ఒకసారి. అలాగే ఫ్రెండ్స్, వీడియో మీరు లైక్ చేయండి. లైక్ చేయడం వల్ల నేను ఇంకా కొత్త కొత్త వీడియోలు అప్లోడ్ చేస్తూ ఉంటాను. సో ఇది మనకు వచ్చేసి 3+1 వైరు సీసీ కెమెరాది. ఒకసారి నేను స్లీవ్ తీస్తున్నాను, చూడండి ఒకసారి. మీరు ఎక్కడ వీడియో స్కిప్ చేయొద్దు, స్కిప్ చేస్తే మీకు అర్థం కాదు, దానికోసం అనమాట. సో ఈ విధంగా తీసుకున్న తర్వాత మనకి ఇలా ఈ విధంగా ఉంటాయి మనకి. ఇందులో ఇది 3+1 వైర్ అని చెప్పాను కదా, ఇది 3, ఇది 1. ఇది మనకు వచ్చేసి వీడియోకి. ఇవి 3 మనకి పవర్, ఇది వచ్చేసి పవర్కి అనమాట, ప్లస్ మైనస్. అలాగే ఇది వచ్చేసి మనకి ఎల్లో వైరు ఆడియో మైక్. ఆడియో మైక్ ఆల్రెడీ మన ఛానల్లో అప్లోడ్ చేశాను, చూడకపోతే మీరు కింద డిస్క్రిప్షన్ ఉంటుంది, చూడండి. ఇప్పుడు వచ్చేసి ఈ వీడియో వైర్కి బిఎన్సి ఎలా కనెక్ట్ చేయాలి అనేది మీకు చూపిస్తున్నాను. సో ఇది ఉంది కదా ఫ్రెండ్స్, దీన్ని కట్ చేసుకోండి. అదే మనకి ఏంటంటే ఈ బిఎన్సి, ఈ నార్మల్ బిఎన్సి స్క్రూ టైప్ ఉన్నప్పుడు ఏంటంటే మనకి ఇది ఇలా నొక్కు పెట్టి మనకి ఇలా వస్తే ఇలా వస్తుంది క్యాప్ అనేది. వచ్చిన తర్వాత అంటే మన స్లీవ్ ఎంత తీయాలనేది మీరు కొంచెం అలవాటు అయ్యే వరకు మీరు చూసుకోండి. ఇలాగ మనకి బిఎన్సి ఎలా చూసుకుని ఇక్కడ వరకు స్లీవ్ తీసుకుని పెట్టండి. చూపిస్తాను అది కూడా మీకు. జస్ట్ ఒకసారి వైర్తో చూపిస్తాను ముందు, ఆ తర్వాత చూద్దాం. చూడండి ఫ్రెండ్స్ ఒకసారి మీరు. సో ఈ విధంగా తీసిన తర్వాత మనకి ఇందులో ఎర్త్ వైర్ అనేది ఉంటుంది, ఇది వీడియోకి అనమాట. ఇది కంపల్సరీ ఇవ్వాలి, ఇవ్వకపోతే మనకి వీడియో రాదు. ఇది కట్ చేయొద్దు, కొంతమంది తెలియక కట్ చేస్తుంటారు, చూడండి సరిగ్గా. అందుకే తీసిన తర్వాత మనకి ఇందులో మనకి కాపర్ వైర్ ఉంటుంది ఫ్రెండ్స్. మనకి ఇది ఉంది కదా, ఇందులో కాపర్ వైర్ ఉంటుంది. ఇది ఇక్కడ మీరు కరెక్ట్గా ఇక్కడ చూసుకోండి, ఎక్కడ వరకు మనకి ఏంటనేది చూసుకొని ఇక్కడ మీరు స్లీవ్ అనేది తీయండి. ఇప్పుడు సరే ఎక్కడ వరకు వచ్చింది కాబట్టి నేను లైట్ ఇదిగో ఈ విధంగా తీసుకోండి. ఈ విధంగా తీసుకోవాలన్నమాట. ఇది వచ్చేసి మనకి వీడియోకి ఇది ప్లస్, ఇది వచ్చేసి మనకి ప్లస్, ఇది వచ్చేసి మైనస్. ఒకసారి వైర్ బిఎన్సీకి చూపిస్తాను ఒకసారి. సో ఇది ఉంది కదా ఫ్రెండ్స్ మనకి, ఇది వైర్ బిఎన్సీ. ఇందులో వచ్చేసి మనకి రెడ్ వైర్ ఉంది కదా, ఈ రెడ్ వైర్ అనేది దీనికి ఇచ్చుకోవాలి. ప్లస్ అని చెప్పాను కదా కాపర్ వైర్, ఈ కాపర్ వైర్కి ఇచ్చేసుకోండి. ఇలా ఇచ్చుకున్న తర్వాత మనకి నెగిటివ్ మైనస్ ఉంది కదా ఫ్రెండ్స్, మనకి ఎర్త్ అనేది మైనస్. బ్లాక్ వైర్ అనేది దీనికి ఇచ్చేసుకోండి మీరు. ఇలా ఈ విధంగా ఇచ్చేసుకోండి అంతే. ఈ విధంగా మీరు వైర్ బిఎన్సీ అనేది ఈ విధంగా వేయాలి. ఇది దీనికి టచ్ కాకుండా టేప్ కూడా, దీనికి టచ్ కాకుండా టేప్ కూడా వేసేయండి. సో ఈ విధంగా మీరు ఈ వైర్ బిఎన్సీ అనేది అయ్యింది. ఈ విధంగా వేయాలి వైర్ బిఎన్సీ. ఇప్పుడు మీకు స్క్రూ టైప్ బిఎన్సీ చూపిస్తాను, అది కూడా. ఇదైతే ఇలా వేయాలి. అలాగే ఫ్రెండ్స్, మన వీడియోని షేర్ చేయండి. షేర్ చేస్తే ఇంకా తెలియని వాళ్ళు కూడా తెలుసుకుంటారు కదా, దానికోసం అనమాట. సో ఈ విధంగా ఉన్న తర్వాత మనకి వేరే టైప్ కూడా మీకు ఒకసారి చూపిస్తాను. అది వచ్చేసి మనకి ఈ టైప్ అనమాట. మనకి ఇక్కడ ప్లస్ మైనస్ ఉంటాయి, మీకు కనిపిస్తున్న చూడండి, దగ్గర పెడుతున్నాను. చూసారు ఫ్రెండ్స్, మనకి మైనస్ ప్లస్. ఇందులో ఏంటంటే మనకి ఈ వైర్ కాపర్ వైర్ ఉంది కదా, మన 3+1 వైర్లో ఈ కాపర్ వైర్ అనేది ప్లస్ అనమాట.
ఈ ఎర్త్ అనేది మనకి మైనస్ వస్తుంది. సో దీనికి ఏం చేస్తారంటే మీరు ఇక్కడ ప్లస్ మైనస్ ఉంటాయి. సో ఈ స్క్రూ అనేది లూజ్ చేసుకుని ఈ వైర్ మీరు ఇలా కనెక్ట్ చేయాలి. దీన్ని మీకు జస్ట్ చూపిస్తున్నాను నేను, అంటే 3 టైప్ చూపిస్తున్నాను కదా. జస్ట్ ఇలా కనెక్ట్ చేసిన తర్వాత మనకి ఈ మైనస్ అనేది ఉంది కదా, అంటే ఎర్త్ వీడియోకి ఇది ఈ కలర్ ఇది కూడా మనకి ఏంటంటే మైనస్లో ఇలా పెట్టాలి. ఇలా మైనస్లో పెట్టాలి. ఈ విధంగా మీరు ఇక్కడ చూడండి, మీకు వీడియో ఈ టైప్ కనెక్టర్ అయితే ప్లస్ మైనస్ ఉంటాయి. ఇక్కడ మనకి దాని మీద రాసి సింబల్ మీద సింబల్ ఉంటాయి అనమాట, ప్లస్ మైనస్. ఆ ప్లస్ వచ్చేసి మనకి కాపర్ వైర్ ఇందులో పెట్టాలి. ఈ స్లీవ్ తీస్తాం కదా ఫ్రెండ్స్, తీసింది ఎర్త్ అనేది మైనస్లో పెట్టండి. ఈ విధంగా పెడితే మీరు బిఎన్సి ఇది ఈ విధంగా ఈ కనెక్టర్ ఈ విధంగా వేయాలన్నమాట. సో వేరే టైప్ చూపిస్తాను మీకు, స్క్రూ టైపు. ఇప్పుడు స్క్రూ టైప్ చూద్దాం. ఎక్కువ మనకి ఈ స్క్రూ టైపే వాడుతుంటారు అందరూ, ఈ స్క్రూ టైప్కు. అలాగే మనకి ఈ వైర్ టైపు స్క్రూ టైప్ అనేది ఎక్కువ వాడుతుంటారు మనకి. మీరు ఈ రెండిట్లో రెండు బాగానే ఉంటాయి. అదే స్క్రూ టైప్ అయితే మనకి కొంచెం బాగుంటుంది, వైర్ దాని మీద ప్రాబ్లం కూడా తక్కువ వస్తాయి అనమాట. సో ఇది ఈ బిఎన్సి ఎలా అయ్యాలో మీకు చూపిస్తాను. చూడండి ఫ్రెండ్స్, మనకి ఇక్కడ స్లీవ్ తీసాం కదా, తీసిన తర్వాత మనకి ఈ ఎర్త్ వైర్ ఉంది కదా, దాన్ని మీరు ఈ విధంగా చుట్టుకోండి. చూడండి ఇక్కడ ఒకసారి ఈ విధంగా ఇలా చుట్టాలి రౌండ్గా. చూసారు ఫ్రెండ్స్, మనకి చుట్టిన తర్వాత ఈ క్యాప్ ఉంది కదా మనకి, బిఎన్సి క్యాప్ ఇది ఈ విధంగా వేసేయండి. ఈ విధంగా వేసిన తర్వాత ఈ కాపర్ వైర్ అనేది ఇందులో ఉండాలన్నమాట మనకి. దానికోసం మీరు ఎంత కావాలి అనేది కట్ చేసుకోవాలని నేను ఆల్రెడీ ఇందాక చెప్పాను మీకు, ఇప్పుడు కూడా ఒకసారి చెప్తున్నాను. అంటే మీకు అలవాటు అంటే కొత్తగా వేసినట్టుగా అయితే కొంచెం అలా ఉంటుంది కాబట్టి మనకి ఏంటంటే ఈ విధంగా మీరు చూసుకుని కట్ చేసుకోండి. కట్ చేసుకున్న తర్వాత ఏం చేస్తారంటే ఈ చివర అనేది కట్ చేయండి. చూడండి ఒకసారి చూపిస్తాను మీకు. ఈ విధంగా కట్ చేసుకుని దీనికి స్క్రూ ఉంటుంది, చిన్న స్క్రూ, దాన్ని మీరు టెస్టర్తో లూజ్ చేయండి. చేసిన తర్వాత ఇది ఉంది కదా ఫ్రెండ్స్, మనకి ఈ కాపర్ అనేది ఈ స్క్రూ లోపలికి వెళ్ళాలి. ఇక్కడ చూసారా, ఈ లోపలికి వెళ్ళాలి. లోపలికి వెళ్ళిన తర్వాత ఈ ఎర్త్ అనేది దీని కిందకి రావాలన్నమాట. చూడండి, నేను ఎక్కువ కట్ చేసాను, దానివల్ల రాలేదు. చూడండి ఫ్రెండ్స్, ఇది ఈ విధంగా కట్ చేసుకున్న తర్వాత మనకి ఈ వైరు రాగి వైరు అందులోకి వెళ్ళాలి. వెళ్ళిన తర్వాత మనకి ఈ విధంగా జస్ట్ ఇది దీని కింద ఉండాలి. మీరు కట్ చేసుకోవడం విధానం బట్టి ఉంటుంది అనమాట. ఇది ఈ విధంగా ఉండాలి బిఎన్సి అనేది. చూసారు ఫ్రెండ్స్, మనకి వెళ్ళిన తర్వాత మనకి ఇక్కడ స్క్రూ అనేది టైట్ చేసేయండి. స్క్రూ అనేది టైట్ చేసుకోండి. టైట్ అయ్యింది, బాగా టైట్ వేస్తే లోపల కాపర్ వైర్ అనేది దీని కింద నొక్కు ఉంటుంది. ఉన్న తర్వాత మనకి ఏంటంటే దీన్ని మీరు కట్టర్తో జస్ట్ ఇటు అటు క్లిప్ చేయండి. చూసారు ఫ్రెండ్స్, ఈ విధంగా మీరు క్లిప్ చేయాలి. సో అటు ఇటు రెండు. సో ఈ విధంగా మీరు కట్టర్తో కటింగ్ ప్లేట్తో కానీ ఈ విధంగా మీరు క్లిప్ చేయాలి. ఈ ఎర్త్ అనేది దీని కింద ఉండాలన్నమాట, దీని కింద ఉండాలి. దీని కింద ఉన్న తర్వాత ఇది కాపర్ వైర్ వచ్చేసి స్క్రూలో ఫిట్ అయి ఉంటుంది, అంటే చేస్తాం మనం. దాని తర్వాత క్యాప్ అనేది ఈ విధంగా పెట్టేయండి. సో ఈ విధంగా మీరు బిఎన్సి అనేది ఇలా వేయాలి. అలాగే మనకి మిగతా వైర్లు ఉన్నాయి కదా ఫ్రెండ్స్, ఈ డీసీ అంటే పవర్ కనెక్టర్ ఎలా వేయాలనేది అది కూడా చూపిస్తాను మీకు. పవర్ కనెక్టర్ ఏంటంటే ఇది వచ్చేసి మనకి మైనస్, ఇది వచ్చేసి ప్లస్, అలాగే ఇది వచ్చేసి మనకి ఆడియో మైక్ అనమాట. ఇప్పుడు మీకు డీసీ కనెక్టర్ ఎలా వేయాలి అనేది చూపిస్తాను. డీసీ కనెక్టర్ వచ్చేసి మనకి 2 టైప్స్ ఉంటాయి మళ్ళీ ఇందులో. ఇది వైర్ది,
ఇది వైరు, ఇది స్క్రూ టైపు. చూసారు ఫ్రెండ్స్, ఇక్కడ మనకి ప్లస్ మైనస్ అని ఉంటాయి. ఇది ప్లస్ మైనస్, చూసారా, ప్లస్ మైనస్. ఇది వైర్ది అనమాట. ఈ రెండు కూడా ఒకసారి చూద్దాం ఒకసారి ఎలా వేయాలో. దానికోసం మీరు ఏం చేస్తారంటే స్పీడ్ తీసుకున్న తర్వాత అలాగే ఫ్రెండ్స్, మీకు ఏమైనా డౌట్స్ ఉంటే నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఎందుకంటే మీకు కామెంట్ చేస్తే నేను మీకు రిప్లై ఇస్తాను. అలాగే నేను నెక్స్ట్ ఏ వీడియో చేయాలి అనేది కూడా నాకు ఒక ఐడియా ఉంటుంది మీరు నన్ను అడగడం వల్ల. అలాగే మీకు ఏమైనా కెమెరా ప్రాబ్లమ్స్ ఏమైనా ఉంటే నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి, నేను సొల్యూషన్ అనేది చెప్తాను. ఇప్పుడు చూసారు ఫ్రెండ్స్, మనకి ఇప్పుడు డీసీ పిన్ ఒకసారి చూద్దాం. ఈ విధంగా వేసిన తర్వాత మనకి ఫుల్ రెడ్ ఉంది కదా ఫ్రెండ్స్, మనకి ఇది రెడ్ వైర్ అనేది మన ప్లస్ అనమాట. ఇది రెడ్ వైర్ ప్లస్ అంటే ఇది 3+1 వైర్. ఒక్కో దాంట్లో బ్లాక్ రెడ్ ఉంటాయి. ఈ కంపెనీ వైర్ మనకు వచ్చేసి ఈ విధంగా ఇచ్చారు. సో మనకి ఏంటంటే బ్లాక్ ఎప్పుడు మనకి నెగిటివ్ కాబట్టి అది ఉంచేసి ప్లస్ చూడండి ఒకసారి ఇది ఇలా కనెక్ట్ చేయాలి. ఈ విధంగా కనెక్ట్ చేయాలి. ఆ తర్వాత ఫుల్ బ్లాక్గా ఉంటుంది మీకు డీసీ పిన్లో. సో ఇది బ్లాక్ అని వచ్చేసి మైనస్ అనమాట. ఇది మనకి 3+1 వైర్లో మైనస్కి ఇవ్వండి. సో ఈ విధంగా ఏంటంటే మనకి ఇది రెండు టచ్ అవ్వకుండా మీరు టేప్ అనేది వేసేయండి. సో ఈ విధంగా మీరు కెమెరా సైడ్ పవర్ కనెక్టర్ అనేది డీసీ పిన్ అనేది ఈ విధంగా వేయాలి. అలాగే ఇంకోటి ఉంది ఫ్రెండ్స్, అది కూడా మీకు చూపిస్తాను ఒకసారి. అలాగే ఫ్రెండ్స్, మన ఛానల్ ఇప్పటివరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. ఎందుకంటే నేను ఏ వీడియో పెట్టినా మీరు మిస్ కాకుండా ఉంటారు. నేను కొంచెం బిజీగా ఉండడం వల్ల కొన్నిసార్లు వీడియో లేట్ అవుతుంటుంది. మీరు సబ్స్క్రైబ్ చేసుకోవడం వల్ల నేను ఎప్పుడు వీడియో పెట్టినా మీకు నోటిఫికేషన్ కానీ మీకు వస్తుంది అనమాట, దానికోసం. సో ఇది ఈ విధంగా ఉంది కదా ఫ్రెండ్స్. మనకి ఈ పిన్ వచ్చేసి స్క్రూ టైపు, ప్లస్ మైనస్ అని రెండు ఉంటాయి మనకి. దీన్ని స్క్రూ యూజ్ చేసుకోండి. యూజ్ చేసుకున్న తర్వాత సో ప్లస్ అనేది ప్లస్ అనేది మనకి దీంట్లో ఈ విధంగా ఉంచాలి. చూడండి ఫ్రెండ్స్, ఇక్కడ ప్లస్, అలాగే ఇది మైనస్, ఇటువైపు మైనస్ అనమాట. సో ఈ విధంగా నేను జస్ట్ మీకు చూపించడం కోసమే టైప్ చేయలేదు, ప్లస్ మైనస్. సో ఈ విధంగా ఈ పిన్, డీసీ పిన్ అనేది వేయాలి. సో ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి ఫ్రెండ్స్. అలాగే మీ ఫ్రెండ్స్కి, ఫ్యామిలీ మెంబర్స్కి షేర్ చేయడం మర్చిపోవద్దు. ఎందుకంటే మీరు షేర్ చేస్తే నేను ఇంకా ముందు వీడియోలు, అలాగే మీరు లైక్ వల్ల, అలాగే మీ కామెంట్స్ వల్ల నేను మంచి వీడియోలు చేస్తాను. మీకు ఏం డౌట్స్ ఉన్నా కానీ కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మీకు అర్థం కాకపోయినా నేను కామెంట్ చేస్తే నేను మళ్ళీ మీకు అర్థమయ్యే రీతిలో చెప్పడానికి ట్రై చేస్తాను. సో ఈ విధంగా మీరు వేసుకున్న తర్వాత టేపు కూడా వేసేయండి. అలాగే ఫ్రెండ్స్, మన ఛానల్లో ఇప్పటి వరకు సీసీ కెమెరా ఎలా ఇన్స్టాల్ చేయాలి, అలాగే ప్లేబ్యాక్ ఎలా చూడాలనేది కూడా ఆల్రెడీ వీడియోలు చేశాను. మొబైల్కి ఎలా కనెక్ట్ చేయాలనేది వీడియో అప్లోడ్ చేశాను. ఆ వీడియో మీరు చూడకపోతే డిస్క్రిప్షన్లో లింక్స్ ఉంటాయి, దాన్ని మీరు చూడొచ్చు అనమాట. అలాగే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే లైక్ చేయడం అసలు మర్చిపోవద్దు. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ ఫ్రెండ్స్.